โอเคมิสเตอร์มิอาอารมณ์เวมิงลาบาหนูอุตริมิอากันนามาจิจูไลบาร์เร่มิสเตอร์โรนี่เนี่ยหนูอุตริมิอากูซินซามาเปียจิจูนายันตัวสครายลิมิอาอินอุโซลูกทาบิจาบาลูต้องสู้จิมาเร่ขมิ้นโอเคกูเต็นซับไปเมื่อเจ้าหญิงก้าดออาล่ะแทงลูไลดอตัดตามิอาอีสกันเรื่องอ่อนเวแล้วเนี่ยกาเนสีอภิยาชิมุนีอายาวันดาริอามิอาเร่รบยาบาลีกูเชื่อตัวกูนะมิงลาวาเช่อะคุเจ้าหยานะเปตะเตวิดีโอไฟล์ก็รออนาคตตินเสร็จไปหาราဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါဦးရှင်ဗျာကျွန်တော်တို့မကြခင်မင်္ဂလာရှိတဲ့နေ့ရက်တွေကိုပိုင်ဆိုင်တော့ပါမယ်ဗျာโอเคပါမင်္ဂလာပါမပန်းလေးရေကျေးဇူးအများကြီးတင်ပါတယ်ဗျအဲ့တော့ကျွန်တော်ဒီနေ့ပြောချင်တာကပြည်သူအားနဲ့ကျွန်တော်တို့ပန်းနိုင်ကိုရောက်အောင်သွားမယ်ကျွန်တော်တို့ပြည်သူလူလူရဲ့အားနဲ့ပန်းနိုင်ကိုရောက်အောင်သွားမယ်ဒီစကားကဘရုစီကလာလဲဆိုတော့အမေဒေါ်အောင်ဆန်းစုကြည်စီကနေလာတဲ့စကားပါဟုတ်ကဲ့ပါတော်တော်လေးကြီးကြီးပြည်သူဒါလင်အဓိကပါလို့အမေစုကသူအမြဲတမ်းပြောတယ်ဘာကြောင့်ပြောတာလဲနိုင်ငံတကာနိုင်ငံကိုပြည်သူဒါလင်ဦးဆောင်ရမယ်ပြည်သူဒါလင်ထူထောင်ရမယ်ဆိုတော့အတိကိုအမေစုကကျွန်တော်တို့ကိုရိုက်တွင်းပေးခဲ့တယ်အမေစုကကျွန်တော်တို့ကိုတင်ကြားလေ့ကျင့်ပေးခဲ့တယ်ဒါကြောင့်မို့လို့ကျွန်တော်တို့ဒီတော်လန်ရေးရဲ့ပန်းတိုင်ကိုကျွန်တော်တို့ပြည်သူအားနဲ့ပဲကျွန်တော်တို့ရောက်အောင်သွားကြမယ်ညီလေးရေမင်္ဂလာပါဗျာနော်ကျွန်တော်တို့ပြည်သူအားနဲ့ပဲရောက်အောင်သွားကြမယ်ဒီကနေ့မြေပြင်မှာဖြစ်နေတဲ့တိုက်ပွဲသတင်းတွေကိုကျွန်တော်တို့လေ့လာကြည့်မယ်ဆိုရင်ပြည်သူလူထုဘက်က60ရာခိုင်နှုန်းဟာအနိုင်ရနေတာဖြစ်ပါတယ်မနေ့ကချမ်းမြောက်မှာတိုက်ပွဲဖြစ်တယ် TNAA ဒီပလောင် TNAA ပလောင် PDF ပူးပေါင်းတပ်ဖွဲ့ကနေပြီးတော့မှဒီစကားစရဲ့ဒီတည်ရင်ဌာနချုပ်စခန်းတစ်ခုကိုဝင်သိမ်းသွားပါတယ်အဲ့ဒီသတင်းကတော့ဒါကသတင်းမီဒီယာတွေမှာကြည်ကြည်ပြပြမရောက်လာသေးဘူးကျွန်တော်တို့ကတော့တွေ့နေရတယ်အဲ့ဒီစခန်းသိမ်းလိုက်စခန်းသိမ်းလိုက်တဲ့ဗီဒီယိုတွေစစ်ခွေးတွေကို PDF တွေနော်ဒီ TNAA တွေဒီပလောင်တပ်တွေပူးပေါင်းတပ်တွေစစ်ခွေးတွေကိုဝိုင်းပြင်းနေတဲ့ဗီဒီယိုတွေလည်းကျွန်တော်တို့စီကိုရောက်လာနေပြီပေါ့လေသတင်းမီဒီယာပေါ်မှာတော့တို့အသေးချာစီစစ်ပြီးတော့မှတို့တင်ပါလိုက်မယ်အခုကျွန်တော်တို့ကတော့တွေ့နေရပြီအဲ့တော့မနေ့ကလည်းစကန်းတကုံးတကုံးကိုသိမ်းနိုင်ခဲ့တယ်ပြီးခဲ့တဲ့နှစ်ရက်မှလည်းပဲဒီတပ်မဟာ6နယ်မြေထိုင်းမြန်မာနယ်စပ်စကန်းတစ်ခုကိုဒီ KN KNU KNAD နဲ့ PDF ပူးပေါင်းတပ်ဖွဲ့ကနေပြီးတော့မှ25မိနစ်အတွင်းကိုစကန်းတစ်ခုရောက်အောင်သိမ်းနိုင်လိုက်တယ်အဲ့ဒီစကန်းသိမ်းတဲ့နေရာမှာထူးခြားတာကဒီတပ်မဟာ6နယ်မြေမှာသိမ်းလိုက်တဲ့စခန်းမှာထူးခြားတာက25မိနစ်တည်းနဲ့စခန်းကုန်းတစ်ခုလုံးသိမ်းလိုက်နိုင်လိုက်တယ်အဲ့တော့အဲ့ဒါဘာထူးခြားလဲဆိုတော့တစ်ချက်ကသူတို့စစ်ခွေးတွေ PDF တွေနဲ့သူတို့ရင်ဆိုင်ပြီးတော့သူတို့တိုက်ပွဲမဝင်ချင်တော့ဘူးသူတို့ရဲ့အထက်ကသူတို့ပထွေးတွေခိုင်းလို့ဒါလင်းသူတို့မဖြစ်မနေလုပ်နေရတယ်ဆိုတဲ့ပုံစံမျိုးသူတို့စီမှာဒီရွတ်ရွတ်ချွတ်ချွတ်စစ်တိုက်မယ်ဆိုတဲ့အသည့်သူတို့စီမှာမရှိတော့ဘူးဒီဘက်က PDF တွေတက်လာတာနဲ့ဒီစစ်ခွေးတွေအလွယ်တကူစုပ်ပြေးသွားတယ်ဆိုတာပေါ်လွင်တယ်เนาะဒါက25မိနစ်အတွင်းမှာစခန်းကုန်းတကုန်းကိုတင်နိုင်ခဲ့တယ်အဲ့ဒီတင်နိုင်တဲ့စခန်းကလည်းဘယ်လောက်ထိကြီးတဲ့စခန်းလဲဆိုရင်အဲ့ဒီစခန်းမှာရှိတဲ့လက်နက်ခဲယမ်းတွေကကားနှစ်စီးနဲ့တည်ထုတ်လာရတယ်အင်မတန်များပြားတဲ့လက်နက်ခဲယမ်းတွေနင်းမိုင်းတွေเนาะ120မမတွေဆက်လက်နက်တွေအများကြီးမှအများကြီးဘုံတွေလက်ပစ်ဘုံတွေမှအများကြီး25မိနစ်တည်းနဲ့စခန်းတစ်ခုတင်နိုင်တယ်အဲ့ဒီတင်နိုင်လိုက်တဲ့စခန်းထဲမှာလည်းကားနှစ်စီးနဲ့တည်ထုတ်ရတဲ့လက်နက်ခဲယမ်းတွေအများကြီးပဲတကယ်ဆိုရင်ဒီအကြမ်းဖက်စစ်တပ်ရဲ့သူ့ရဲ့စနစ်မှာဒီနယ်ကြားသောက်တက်လို့ခေါ်တာပေါ့နော်ဒီနယ်ဆက်စခန်းတွေကိုလက်နက်ခဲယမ်းအဲ့တလောက်များများဆဆတခါမှမထားဘူးဘူးအခုသူဘာကြောက်ထားလဲဆိုတော့အဲ့ဒီနယ်မျိုးသူဖြိုခွင်းချင်လို့သူချေမုန်းချင်လို့သူလက်နက်ခဲယမ်းတွေပို့ထားပုံရပါတယ်ပြီးတော့မှဒီထိုင်းဘက်ကန်ကနေပြီးတော့မှစစ်သားတွေပို့တယ်အဲ့ဒီမှာလူသိရှင်ကြားဖြစ်သွားလို့အကုန်လုံးသောက်ချက်တွေ꿰ပြီးတော့မှသူတို့ဗယံပဓာတွေဖြစ်သွားတာတကယ်ဆိုရင်သူတို့အစီအစဉ်ပြတ်သွားတယ်လို့ပြောလို့ရတယ်သူတို့ကကြိုတင်စီစဉ်လာတာအဲ့ဒီတက်မှ6တက်မှ9နဲ့ဒီမြဝတီထိုင်းနိုင်ငံနေဆက်စခန်းမှာရှိတဲ့ PDF တွေအကုန်ဖြိုခွင်းဖို့ဒီကောင်တော်လေးကိုဒီကောင်အစီအစဉ်ချထားပုံရပါတယ်ဆိုတော့ဒီနေဆက်စခန်းတွေမှာအဲ့တလောက်လက်နက်ခဲယမ်းများများကိုဒီစစ်တပ်ကဘယ်တော့မှမထားဘူးအခုတော့25မိနစ်ထဲနဲ့တင်လိုက်ရတဲ့စခန်းမှာကားနှစ်စီးနဲ့တည်ထုတ်လိုက်ရတဲ့လက်နက်ခဲယမ်းတွေတင်းစီရမိတယ်ဆိုတာဒါတော်တော်ထူးခြားတဲ့ဖြစ်စဉ်ပါအဲ့တော့ကိုကလက်ဦးသွားလို့ဒါလင်းတကယ်လို့ကိုတာလက်မဦးခဲ့ရင်ဒီကောင်လေး PDF တွေရှိတဲ့စခန်းကိုဘလောက်တောင်မှထုနေထောင်းနေမလဲဆိုတာကျွန်တော်တို့မတွေးရစရာပါဘလို့ပဲပြောဒါကတော့ကျွန်တော်တို့ရဲ့အောင်မြင်မှုဖြစ်ပါတယ်
นอกพี่เราหูบ้ามาเกยินนีมาเลยไอ้ตัวเบอร์กู้ตัวเองดีตลาดตัวมาสักแค่เลกูตีนายเขยบีเกยินนีมาเลยดีตลาดตัวมาสักแค่เลกูตีนายเขยเดไอ้กู้ตัวสักแค่มากูเอลุเนียมีมาเราสิทธานาจูดีเทที่หูเว็บเปลี่ยนเนบีบีดีเอเดียถ้าเราจีจะนอรู้เอาเมียหัวเอ็มแต่ยานเนบีพี่เราเนมีสูงมูมาส่วนทางก้าจะนอเบียวเลยสักแค่มากูนายแกนักการก้าสาวจีลีลาเลยปีนี้เชนีกูแรงเบียวเลยอาณาตินาเรอจันทะอจันพัสสิตตูทิ้งช่องไหนเดนเนมีฮะต้องใช้ยาไก่นงเบจันดอเลยตายนาเลนักไก่เอียสูรีสี่ยินสวยตายนาเลนักไก่เอียสูรีทิ้งช่องท่าเดเนมีกะงาใช้ยาไก่นงสีนี่เดปีเดียดทิ้งช่องท่าเดเนมีนั่นสังงายาไก่นงสีนี่เดเนาะตูโลโลกลูพินเดเนมีงายาไก่นงเดถ้าก็ไหนเงี้ยถ้าก็สิ่งที่สาวจีเดียปีนี้ฉันเดียวท่าเดียสักการ์เนาะจนเราเดียสักการ์มั่วไอ้ดอกไอ้จำเป็นสิ่งที่ก็ตู้ทิ้งช่องไหนเดียต้องใช้ยาไก่เนาะประมาณเลยสุดอ่ะยังกูแมนตลีนีบีโดมอนลามยัยตองจีบานยัยไอ้ดิมิวจีดิลาวเวตู้ทิ้งช่องไหนดอกเดียวเช่นนั้นตู้ยาอ้อจะอาณาตยาหมู่ดิมิวจีดิมาลาวเวชีดอกเดียวมาจากเงี้ยจนเราดูกันไอ้ดิมิวจีโอตัวบูตัวกูกงลงอ่ะปีนเซนจ้าบีสุดอ่ะดิไอ้จำเป็นสิ่งคุยกันมาจากเงี้ยตู้จ้าส่งดอกมาสุดอ่ะพอลุ้นสิบาทเลยไอ้เราจะน้ออโซไปมาพิจารณาไปจะน้อรูปีดูอันเนี้ยดีเป็นไงกูจะน้อรูย่องตัวจะมาพิบาทได้ไหมตีจาระก็ดีเนี่ยป้องคนน่ะเสียจ่อนายแกนตะคู่ลงหูกางเว็บบุสูบีโรมายี่เว็บบีโรมาตีเศร้าท่าเดไอ้เมื่อแต่ใครมาเดไอ้จำเป็นเสียจีพิจารณาตัวเดจีไต่เว็บเว็บบุสูดาก็ดีจะน้อรูตัวลิ้วจูซายามะตัวลิ้วยงแกยามะแต่ก็อโซมพิจารณาเอามีหูรูไปจะน้อรูพิจารณาดีเลยแต่ก็อเสมะเสร็จแต่คุณลงพิวกวยพิโรมาดีอาจารย์พ่อไม่เอาไลน์โน้ซูเวนโน้อสุพันธียามีบุตรทวีวังโบที่สุดเนาะจันทร์รู้แต่ตัวจูซานยาบ้าโอเมนถ้าก้าวลุล่วงเสอสมพยาเอาเมียมูลาเวชีบารีเดแต่แกนี่พิโรสแค่ติงไตกวยที่เส้นนู้นนายบุสุดาเราจันทร์รู้อันยาจีจูซานยาบ้าโอเมนอันยาจีลูบารีเดแล้วบาเบบิโอดีเนียมาจันทร์รู้นายไงยี่ก้องสองลุยเอ๋อเล่เปียงมูอาระเล่เปียงจะเช็คกันเลยจันทร์รู้ว่าอันยาจีอาตาสีบาดเลยอะคุณยี่เบียนไต้กวยมาถ้าจันทร์รู้ตัวโตลิ้วอาตาเนี่ยตัวโตลิ้วอันนายาเนี่ยมันจะเก่งสิคุยดิคุยพี่ว่าบีบียาดอมไปสุดละปอลุ่นสีบาดเลยอะคุณส่วนใหญ่ที่อาจารย์พัศลบีดีเนาะแห่งยังอุกาสาบีดอมาอาจารย์พัศลบีดีอ่ะส่วนงูเนี่ยงูจิ้งช้างเนี่ยตัวเบลบีอะไม่มาเลยมันตีเบนังแกมาเลยตีรู้ไม่ยาวตัวบีไม่นังแกสุดละเลยประมาณที่ชื่อนังแกดูจีบกับมายามานายงานไม่ใช่เดนายงานไม่ใช่เออแล้วทุกปีเย็นเลยเป็นนายงานมาลุยยาวเวมามหูปีลุเลยไม่ยาวปีนายเล่าเดอสวรรค์สารเลยทุกสิมาไม่ใช่เออแจมเพสเซลโลบีเดสุดากะทุกสายามเอต้ายามเอพี่นี่ลุเซลโลบีเล่าหนีจ้าละทุกคนนายงานยาทั่วโบเล่าที่ประตูมาเลยเท่าไปมามหูเออแล้วกูบางพี่นี่พี่เลยสุดอ่ะแจมเพสสิตะกะจ้าส่งดอกไม้สุดาตัวกูตัวตีนี่วีไอ้ดอกแจ้งพัสดุบีดีดีเยอะไปมาหูจีนช้านี่เดอแต่นี่จันทร์รู้ตัวตัวเลี้ยวจะเจริญลองจ้านี่ยาเลยไอ้ดอกจันทร์รู้เอาเมียมู่หันเล็ดแก้มไปลู่ดอกเดดีใช่มาจันทร์รู้เฉียนเฉียนจ้ามาตัวโบราณกวยรวยได้ดีน้าเลี้ยมู่กวยรวยได้ดีเฉียนเฉียนจ้ามาไต่ขึ้นมู่ดีพี่นี่ได้ดีเตี้ยวเตี้ยวทุ่งช้างเนียนช้านี่ได้ดีเนียนปูเล่าไหนเนี่ยงาปูเล่าไหนเดไม่เอาเล่นในยาจีเดงาก็ลุยยามยาเดสุดเดหาดีกาจนเราดีเอาเมียมู่กูน่าสุดตัวอาซีนายเลยไอ้ชาวมูลจนเราก็บ้านเนี่ยส่งแต่ยามาเลยส่วนยังไม่ดองนั้นสุจีพิโอเกเรสกันเนี่ยไปจนเราก็ส่งแต่ยามาบ้านเลยสุดหรอปีดูดานี่อดีกาจนเราปีดูอันเนี่ยตัวมาไปยามาไอ้ดอกดีจะไปมาพี่นี่เดี๋ยวบอระกวยด้วยมูรีอะจนเราเบสันน้องเนี่ยตัวยามาเลยสุดหรอทำมูรีดีสันน้องเนี่ยตัวยามาพัทรเรปีดองสู้กูทุ่งทองเมลูแต่ใจมันมาออทากเองพัทรเรปีดองสู้กูบลูทุ่งทองนาเลยบลูยูนิตเนี่ยทุ่งทองมาเลยบลูสนิตเนี่ยทุ่งทองยาตะเลสุดากูจันทร์รู้ปีดูรู้กูได้ไอ้ยินลีลาบูรู้บ้าเลยกูจันทร์รู้กางซองบาสูบีรู้มาจันทร์รู้เต็นอะไรกางซองเนี่ยจันทร์รู้กูเต็นเบดีพี่สิมาเต็นเบดีพี่สิน้าเลยเดบอบาอังเชียนพี่นายนี่พี่สิมาเชียนพี่นายนี่พี่สิจันทร์รู้กูได้ลีลาอยู่ยาบ้าไอ้ดอกพัทรเรปีดาวสู้กูบลูทุ่งทองตะเลพัทรเรปีดาวสู้รู้เปล่าไรบลูยูนิตเดชิตะเลปีเนี่ยเด็กกูปังเสบีรู้มาปีดองสู้สุดาพี่ลาไอ้ดอกปีเนี่ยเดียวบลูปองเสตเลยสุดากูจันทร์รู้ปีดูดูดูดีกูได้ลีลาอยู่บ้ากูส่วนไอ้ยังกูรวยกูบาร์เดียกูเก็บมาย้ายเทลายเงี้ยกองลงปอนี่บาร์เดียกองลงกูยามาบาร์นั้นเปลี่ยนวิโดเลยพัลลูย่านี่บาร์เดียเนาะไอ้จันทร์รู้ปีดูดูดีกูได้กูก็ดูตัวอุตยาวเย่ภาษามาดินแล้วมาส่งเมเนี่ย
ลูตูตยาวเยสกะลงออกมาแลมซอมเมนะโกไดลีลาจาบาพัทรเวปีรองซุโกบะลูทูตองตะเลสุดาไตกูมายีจีบาเดอะอะดะโกนาเลตวายเยจานอโตดีลูริยะควဲถั่วเดดีลูริกะดะซินทองเดดิ2ซินทองเดดิโซเรสกายักกะจานอโตจ้ามาไตปิรอเปียวลาจาเมสกามะหุโดวูไตปิรอจ้าจาเมสกามะหุโดวูบอเนาะอดิกะรอจานอโตปีดูลูริเดอาลองกาดิพัทรเวปีรองซุโกบะลูทูตองตะเลพัทรเวปีรองซุโตเปียวลายยูนิตดิบะลูสุซองทาตะเลบะลูชิตะเลโซราวจานอโตโจตินปิรอมาลีลาบูโดบาเดเปียอะคูจานอโตดิตอลันยี3เนตากาละอะต้วมานายงานตะกาเยอะกุญีโฮเราทิฐิมิมิโฮตะเกะมะยะณีโฮลงมามะยะบูละซอโรเลมะฮ่อวูยะตินเนอกุญีโรเรายะณีบาเดอุปมาดินายงานเยมูวาระรีเนาะดิสากะสะโกลูยามะต้วนนาบ่เนาะดิกุละตมกะอสีเวรีโฮตักขွင့်มะเป้ดานายงานตะกาเยอสีเวรีโฮตักขွင့်มะเป้ดาဒီအကျန့်ဖက်စစ်တပ်ကိုလူရမသွင်းတာဒါတရားတော့ကျွန်တော်နိုင်ငံတကာရဲ့အကူအညီကိုရနေတယ်เนาะနိုင်ငံရေးမူဝါဒအရာနိုင်ငံတကာရဲ့အကူအညီကိုကျွန်တော်တို့ရနေနောက်တစ်ခါစီးပွားရေးပိတ်ဆို့မှုတွေเนาะဒီစကားစကားဒီလေရင်လက်နက်တွေလေရင်စီတွေနောက်ထာဒီဒေါ်လာငွေတွေအလွယ်တကူမရအောင်နိုင်ငံတကာကစီးပွားရေးပိတ်ဆို့ပေးနေတယ်အကျန့်ဖက်စစ်တပ်ကအဲ့ဒီမှာသူစီးပွားရေးတွေထိခိုက်နေတယ်သူလိုချင်တဲ့လက်နက်တွေလိုချင်တဲ့လက်နက်ကြီးစံတွေအလွယ်တကူဝယ်လို့မရဘူးဒါတွေကလည်းကျွန်တော်တို့ကနိုင်ငံတကာရဲ့အကူအညီကိုရနေတာဖြစ်ပါတယ်ဒါကဘာအကူအညီလဲဆိုတော့တွေ့ဝိုက်တဲ့အကူအညီဖြစ်ပါတယ်ကျွန်တော်တို့ကနိုင်ငံတကာရဲ့အကူအညီကိုလုံးဝမရဘူးလားဆိုရင်လည်းမဟုတ်ပါဘူးရပါတယ်ဘလို့အကူအညီတွေပဲရလဲဆိုတော့တွေ့ဝိုက်တဲ့နီလန်းတဲ့အကူအညီတွေပဲရတယ်တကယ်ဒီပြည်သူလူထုကိုနေစဉ်ရက်ဆက်ရွာတွေကိုမီးရှို့နေတယ်နေစဉ်ရက်ဆက်လေရင်နဲ့ဘုံနဲ့ဘုံတွေလာကျဲနေတယ်ဒီစစ်တပ်ကိုခုခံနိုင်ဖို့အတွက်ကျွန်တော်တို့ပြည်သူကိုလက်နက်မပေးဘူးလက်နဲ့မပွေးတော့ဘာဖြစ်လဲတေတာပေါ့တေတာပဲဖတ်တင်တယ်တင်းရင်ဝမ်းလဲပါတယ်ဆိုတဲ့စကားသလုံးနဲ့ပဲကျွန်တော်တို့ကိုနှစ်သိမ့်နေတယ်ဘာလို့လဲနိုင်ငံတကာရဲ့အကူအညီကိုကျွန်တော်တို့တကယ်တိတိမမိမရနိုင်ဘူးဘာကြောင့်မရနိုင်တာလဲဆိုတော့ကျွန်တော်တို့အแทမှာကျွန်တော်တို့ပြန်စဉ်းစားဖို့လိုတယ်ကျွန်တော်တို့ညီကိုမောင်နှမတွေကိုယ်တိုင်စဉ်းစားဖို့လိုတယ်အခုနိုင်ငံတကာကစကားပြောတဲ့အแทမှာနိုင်ငံတကာကဆွေးနွေးတဲ့အแทမှာ NUG အဖွဲ့တစ်ဖွဲ့တည်းကိုဆွေးနွေးနေတာမဟုတ်ဘူး NUG အဖွဲ့တစ်ဖွဲ့တည်းနဲ့နိုင်ငံတကာကစကားပြောတာမဟုတ်ဘူးဒီတိုင်းရင်းသားနိုင်ငံရေးခေါင်းဆောင်တွေတိုင်းရင်းသားနိုင်ငံရေးအင်အားစုတွေနဲ့လည်းနိုင်ငံတကာကသူအမြဲတမ်းစကားပြောတယ်တိုင်းရင်းသားနိုင်ငံရေးခေါင်းဆောင်တွေတိုင်းရင်းသားလက်နက်ကိုင်တွေတိုင်းရင်းသားနိုင်ငံရေးအင်အားစုတွေရဲ့သဘောထားဘလို့ရှိတယ်လဲမင်းတို့ဖက်ဒရယ်ပြည်ထောင်စုကိုဘလို့ထူထောင်မလဲဒီတော်လှန်ရေးပြီးသွားရင်မင်းတို့ဘလို့ရှေ့ဆက်မလဲမင်းတို့ဘလို့သဘောထားလဲဆိုတဲ့ဟာကိုနိုင်ငံတကာခေါင်းဆောင်တွေကခေါ်မေးတယ်ခေါ်ပြီးတော့ပြောတယ်အမြဲတမ်းဆွေးနွေးတယ်မင်းတို့ NUG ကရောဒီတော်လည်းပြီးသွားရင်ဒီစစ်ပွဲကြီးပြီးသွားရင်တော့မင်းတို့ဘလို့စနစ်နဲ့ဒီနိုင်ငံကိုပြန်လည်ထူထောင်မလဲအဲ့ဒီခါကျရင်တိုင်းနာကောင်းဆောင်တွေကရောသူတို့မေးတယ် NUG ကပြောတဲ့စနစ်ကိုမင်းတို့လက်ခံသလားလက်မခံဘူးလားမေးမယ်မေးတော့အမှန်တိုင်းပြောရင်ဒါကဟိုတရားဝင်ကြီးညာချက်မထုတ်ရင်သာရှိမယ် NUG သွားနေတဲ့လမ်းကြောင်းကိုတိုင်းရင်းသားနိုင်ငံရေးကောင်းဆောင်တွေတိုင်းရင်းသားလက်နက်ကိုင်တွေတိုင်းရင်းသားအင်အားစုတွေက NUG ကိုတရားရာခိုင်နှုန်းအပြည့်အနေနဲ့ယုံကြည်မှုမရှိနေဘူးဒါအမှန်တရားပဲတိုင်းရင်းသားတွေထောက်ခံမှုကိုအပြည့်အဝမရလို့နိုင်ငံတကာကလက်နက်သက်စင်မပေးရဲဘူးဘာလို့လက်နက်သက်စင်မပေးရဲလဲဆိုတော့တကယ်လို့ဒီတော်လန်ရေးကြီးပြီးသွားသည့်တိုင်အောင်ဒီပြည်တော်စုကြီးပြိုကွဲသွားရင်ဟုတ်လားသူတလူငါသမင်းဖြစ်သွားရင်နိုင်ငံတကာကဒါသူတို့အပြစ်ဖြစ်သွားမယ်သူတို့အမဲသက်ထင်သွားမှာသူတို့ကြောက်တယ်ဒါကြောင့်မို့လို့တိုင်းရင်းသားတွေရဲ့တရားရာခိုင်နှုန်းအပြည့်ယုံကြည်မှုမရရင်သူတို့မပေးရဘူးဒါကအမှန်တရားနော်နိုင်ငံတကာကဒီစကားပြောနေတဲ့နိုင်ငံတကာကအစည်းအဝေးတွေထိုင်နေတဲ့နိုင်ငံတကာကဆွေးနွေးနေတယ်ဆိုတာ NUG တဖွဲ့တည်းကိုဆွေးနွေးတာမဟုတ်ဘူး NUG တဖွဲ့တည်းရဲ့သဘောထားနဲ့မပြီးဘူးဖက်ဒရယ်ပြည်ထောင်စုကိုသွားမယ်ဆိုရင်ဖက်ဒရယ်ဆိုတာကပြည်နယ်တွေအားလုံးကိုဖွဲ့စည်းတိုင်းမှာပြည်ထောင်စုဖြစ်တာပြည်ထောင်စုဆိုတာအပေါ်မှာ central government ရှိတယ်ဘ ਹੁ အစိုးရရှိတယ်ဘ ਹੁ အစိုးရကဘာပဲလုပ်ရတယ်လဲဆိုရင်စီးပွားရေးမူဝါဒတွေနိုင်ငံခြားရေးမူဝါဒတွေပညာရေးမူဝါဒတွေလောက်ပဲချမှတ်ပြီးတော့မှကျန်တဲ့အခြေခံဥပဒေတွေအကုန်လုံးကိုပြည်နယ်အစိုးရကရေးတာကျန်တဲ့လုပ်ပိုင်ခွင့်တွေအကုန်လုံးကိုပြည်နယ်အစိုးရမှာပဲလုပ်ပိုင်ခွင့်ရှိတာပြီးတော့ပြည်နယ်တစ်ခုချင်းစီမှာစစ်ဦးစီးချုပ်တယောက်ချင်းစီရှိမယ်ပြည်နယ်တစ်ခုချင်းစီမှာကိုယ်ပိုင်စစ်တပ်တစ်ခုချင်းစီရှိရမယ်ပြီးတော့မှအဲ့ဒီဟာတွေအကုန်လုံးစုစည်းပြီးတော့မှ central government ဖြစ်ရမှာ
อะโรถ้ากูนั่งยี่ยาสุดีอะถ้ากัดพัทรวยยูเนี่ยชิคแคมป์เช็ดอะไอ้ที่เราไม่ชิบเนี่ยดีได้ไม่ตัวนี้นั่งยันตั้งยันนั่งยี่ตัวมาดิตั้งยันนักข่าวสาวดีอะถ้ากูอันยูจีกูตียาอยากให้น้องอภิมายูเนี่ยตัวจ้าตั้งยันนักเรียนเท่าแคมป์มือไม่ยาลูนั่งยันตะการสู้ยาดีกันแต่แกกูที่ยาวเด็ดเล่นเนี่ยกูยี่ดิมาปีเยอไปไล่ดูกูเอเบียพี่ตัวเองตัวมาตาวงสีเดตัวกางหูปงจ้าลามาตัวเจ้าเดอะไรเจ้าตัวมันไปเยี่ยวไอ้ตัวอายุที่ยาพาเราอย่างมันเลยสิโรนั่งยันนะครับกูเป็นโจเด้งหูเบียนี่ลูกมันยาวกูปีด้วยเนี่ยมาสีเดเอ็นอาซูดิตายน่ารู้เนี่ยหินน่ายามะไอ้ตัวจะนอนมีเนี่ยมีงูเปียบามะอายุที่ยาตัวเบสเนี่ยตัวอะไรสุดอ่ะจะนอนคลีตัวเนี่ยตัวอะไรบ้างคลีตัวจะไปรู้เลยสุดอ่ะแกไม่รู้อารมณ์สุบามีรู้ตายจ้ะงาดูเมนูงาดูดิอาลงสุบามีดอมาดิอาจารย์เพื่อนเสด็จไม่เอาอะไรเสด็จงาดูไต่จามะไต่ดูไม่เอาอะไรเสด็จพิวเล่ตัวเองไม่เอาอะไรเสด็จชงปีตัวเองไม่เอาอะไรทั่วปีตัวเองงาดูนายบีงาดูนายเองอันยูจีกันโดโดเซยาเยสุยาพูดไหมบอลียาเยสุยาพูดไหมชาวลากันนี่ต้องลากันนี่ชาวลาบอกว่ายาเยสุยาพูดไหมไอ้ที่เชื่อมาฟิวเข้าพูดเลิกพูดไหมเมนูดิอากงลงฟิวเข้าพูดวินจ้าฟิวเข้าพูดตลาดได้สุยาดีฟิวก็ไปตลาดเนี่ยปาร์ตี้ดีโซยาพี่ไม่บอกพี่อ่ะถ้าจะโน้ตอลุยกูจะงเนี่ยยูชินจงจะเข้าพี่ว่าได้ปะถ้าก็คลีตัวลุยเลยพี่ลุยยาบาร์เลยไอ้ดอกงาดูอากงลงสูบบังบีดอกเสด็จกูตายไหมเสด็จปีตัวเองงาดูนายเนี่ยงาดูนายเนี่ยอันยูจีก็จากแกโซยาหนีเนี่ยยาอีโซยาหนีเนี่ยจิมูจิบาร์บีดอกมาฟิวก็ไปลุยไหมไอ้ดอกฟิวก็ไปลุยไหมโซยันยามาไหนแกมาดีโซยาพูดไหนเราเด็กบ่โหเส้นยูก็เกิดวันไหนเนี่ยปาร์ตี้เป็นนักกุศลเลยตอนนี้น่าปาร์ตี้เด็กอ่ะยูก็ดีโซยาลงไหนเราเด็กที่ยูก็เกิดมาวันไหนอุตุปีเนี่ยเราเวดูวันไหนนั่นเองตอนนี้น่าปาร์ตี้เด็กอ่ะเกี่ยงปีเนี่ยก็เกี่ยงปาร์ตี้เด็กอ่ะเกี่ยงปีเนี่ยมาเราเวยูเช็คแค่ไหนนะโหปีมาเด็กที่เนาะบ่โหโซยาพูดไหนเราเด็กที่ตัวตัววิโดยูเช็คมาแค่ไหนอุตุมาลู่เองอ่ะงูเองอ่ะเลยเราไม่ชิวเนาะมองปาร์ตี้เลยเอ็ดลูกเว้มองบีเนี่ยมาเว้ยยุ่ยเช็คแค่มาโอ้ปะโฮสู้ยากพูดไหนเราได้ที่ตัวตัวบีเรายุ่ยเช็คไม่แค่ไหนกูเอ็ดอ่ะกัจเชนปาร์ตี้เลยเอ็ดลูกเว้ยกัจเชนมาเว้ยตัวยุ่ยเช็คแค่ไหนไหมปะโฮสู้ยากพูดไหนได้ที่ตัวยุ่ยเช็คไม่แค่ไหนกูเอ็ดอ่ะบาพี่เลยตัวก้าปะโฮสู้ยากพูดไหนจะจำไม่ชิวเอ็ดอ่ะยามานั่งยังพูดที่บ่งตัวจีไรเงี้ยบีเนี่ยสู้ยากมาบ้ามาลูกเป็นกูไม่ชิวบีเนี่ยสู้ยากก็ยุ่ยเช็คนี่เลยที่ปะโฮก็ชอบไปเด็ดปะโฮกดีบ่โหโซยากะปีตนาได้หาไปย่ำเลยสุดอถ้ากะพัทรวยมาห้องนี่กูอะไรดีพัทรวยมาห้องกูเออจันโรว่าพัทรวยอุบลีกูกูยินลีลาย่ำเลยจันโรปีดูดูดีได้บาลุเลยถ้ามาด่าเลยอันยูจีตัวนี้เลี้ยงยาวันนั้นเนี่ยรวยนี่เด้ถ้าเลี้ยวปีนไปบ้านลูกจันโรปีดูดูดูอาลงกะต้องสู้มาย่ำเลยถ้ากะบรูสกาเลยสุดอเมริกาเงินสุจีเบียวเลยสกาปีดูด่าเลยดีกาลูกมีเรื่องเบียวด่าเลยเออปีดูต้องสู้ลายยอันยูจีอาดามาพิมพ์นี่ไล่เล่าไปยามะไอ้ดอกทุบีดูดีมามันแกเนี่ยนายงานยีแล้วสิมันแกเนี่ยนายงานยีตัวเอกสีลาบูโลอัดเลยทำมือจันโรบีดูดีกูได้ยังลีลาบาพัทรวยสุราบาลเลสุราอูอาลงอันนั่นเลยบูโลบาเลยบ่ะไอ้ดอกซึ่งอาจจะลียามานายงานมาไอ้ดีบ่โหสู้ยาเส้นยูก็ไปวันนั้นไปดีเป็นนักกู้สิเลยต้องกู้ไว้สิเลยปีขันพิวเย่อันเดียร์เนี่ยนิวเวนทูทาวน์ท่าเดตัสานยาตายน่าสิลงนิวเยปาดีเยไอต้องกูไปสิเนี่ยไอ้ดอกทีตอนนี้ยี่ปีตัวยังจำพูดสุดาเลยชีดวินเดียมาเว้ยจำพูดสุดาเลยมียงเดียมาเว้ยตัสานยาสุดาลู่ยางกูมาตัวนี้ดอดาตัสานยาสุดาแต่ร้องได้แต่ตาพี่ตัวไอ้ดอกไปดูไปเจียนดอดเลยอันเดียร์ไปเจียนเลยปีลงจู่บ่โหสู้ยาพี่ปู่ตัวยูก็ไปวันไหนเลยปาดีอันเดียร์ไปเจียนดอดยังอันเดียร์ตะพูดได้กับเว้ยสุยาพี่หนีมาสุยันถ้ากันถ้ามองดูสิเล่มห้าบุพัทรวยเล่มห้าบุถ้าเราลุยนี่เด้อไอ้ดีแล้วจังกูอันยูจีกันไอ้ดีแล้วจังกูตัวนี่เลยตัวจ้าตอนยันอะไรถ้ากูเล่มแค่นี้กูตอนยันเนี่ยจะบอกถ้ากูลุยนี่เด้ออันยูจีกันไอ้ดีห้ากูถ้ามองดูสิกูพัทรวยเนี่ยลงชาเลยพาเลสว่าจันทร์รู้นายงานถ้ารู้กันนายงานยี่อติดนายงานยี่ยี่จังยันนี่เด้อถ้ามองดูสิจันทร์พาเลสว่าตัวรู้มันติดอยู่จันทร์รู้ดีดิโมคราซีอะลูกคนเยอะดอกมาจันทร์รู้งานเนี่ยยากไรเด้อ
อันนี้งานเนี่ยเรามาคนละเส้นงานยากใครน้องเบย์ยากเลยไอ้ดอกเดี๋ยวโมกุเรซีสระบาลเลสุเราจะนรุนในงานนั้นเลยก้องก้องมันตีดีเลยเฉยมาพัทรวีปีดาวสุทุ่งทองเมสุโดอายันอัชเลียงวีดวาบีพัทรวีสระบาลเลพัทรวีกูบลูทุ่งทองยากแต่เลสุว่าจะนรุปีดูดูว่ามันตีกูอันนี้ปีดูดูดูมันตีเลยใส่กูตัวก้าเฉยแค่ยูบีดอมาดียูก้าวเวสเน่ยูก้าวเวนัตตาเลสุยาดีพัทรวีสุยาพีเลสุโดมาลงชาเลยตายนานในงานยี่กังจังลุยตายน่าเล่นน่าไก่ลุยตายน่าในงานยี่ตมารีเทมาเลยในงานยี่ตีเป็นจ้าวปีได้ลุยมีอาชีพเว่ยในงานยี่กองกองน่าเลยตายน่าได้มีอาชีพเว่ยดาวตัวจุดตีดาวตัวเบลเล็คแฮมเลยเส้นอาชีพกูจะนอนเบื่อแต่เชียงรามติวยูยูลีเวตุวิจิกูจะนอนก็ร้องสู้ความมีไตเดตายน่าเล่นน่าไก่ก็ร้องสู้ความมีไตเดอจังเฟสิตะไม่เอาไรปีตัวบีอะไรส่วนยังอันยูจิกะกูเลชิชินเลยอันยูจิกะยายีสู้ยานีเน่ชาวลาตัวเองยุคเก่าเวลล์เวียนมาย ุคเก่าเวลล์เวียนมาสิลมยามานายมาโซย่าพ่วยนายเราได้อธิยุคเก่าเวลล์เวียนนายปาดีเป็นนักกู้สิเลยคนนั้นจะนอนเบื่อตัวต้องกู้เบื่อสิเลยไอ้ที่ต้องกู้เดี๋ยวมันนักกู้ก็เสด็จปีตัวบีโซย์ที่เขาเนี่ยเส้นอะไรคุยเส้นไม่สิดอเลยเนาะปีขันพิวจังพ่อปาดีเนี่ยตาสัญญาปาดีในเว้นทุ่งทองเกิดตาสัญญาปาดีโซย์คุยเส้นไม่สิดอเลยไอ้ดอกบดูเวจันเลยอันนี้ดีเวจันดอเลยไอ้ดอกที่อันนี้ดีตะพ่วยเท่ากับอานายานี่ด่าdemocracy เลยไม่ห่าวผัดรวยเลยไม่ห่าวดาวตายน่าดีกว่ากองตีเดกองตีรู้ตายน่ากองตองเนี่ยดาว 100% NUG ไม่ยอมดีเดตัว NUG ตัวรู้กะมาเท่าแข่งเดียวมาเท่าแข่งผู้สุดาไหนเงินตะการก็ลงว่าอยากให้น้องพี่กูยิ่งปีไหนเราเดียทีไหนเงินตะการตัวพี่เราต้องสู้มาปีบูแต่แม่กูตายน่าเล่นนักไก่เนี่ยโตแรงยืดมามาป่าบูรามีดอตายน่าเล่นนักไก่อพยพนั่นเสียเราก็โตแรงยืดมาป่าบาร์เดบรรลุป่าเลสุดอ่ะตัวรุ่นเนมีเทโกจวนลาได้สิตะตัวรุ่นเนมีเทโกจวนลาได้สิสักแค่เราบูเบ้ไต่ไปนี่ด่าไต่หน้าด้านหน้าไก่นี่ก็ตัวรุ่นที่มาชี้เดือดดูเอ้าเล่นหน้าเอ้าตัวรุ่นที่มาชี้เดือดยิ้มเนี่ยดิอากงทุบโต๊ะพี่ดอมมาเราไต่แม่เฮสุดเลยอาจูแม่แต่ไม่ชี้หูพระเจ้าไม่ชี้เลยสุดอ่ะอันยูจิโกไม่ยงลูกพระเจ้าไม่ยงเลยสุดอ่ะอันยูจิกะพัทรวีปีดาวสุทุ่งทองเมลูบัจจานิโอเนบิเมแต่เกติจะไขมาได้อามาขันเจมาปีไหนลูแต่เกติจะไขมาได้มัวอะไรกูเชื่อทั้งหมดเลยโต้เนี่ยสิตัวบีโต้เนี่ยสิตัวบีพัทรวีอุบลเยี่ยมสุมีโอเนี่ยโต้เนี่ยสิตัวบีกูเชื่อทั้งหมดเลยไอ้ดอกนั่งยังไงกันนั่งยังยี่กังซองดีตายน่ะกังซองดีอันยูจิวไม่ยอมกูไม่ยอมเนี่ยตัวเจ้าบาชิบาพี่เลยสุดตัวนั่งยังไงกันสุยากูเลยตัวอากูยี่ปีว่าสูบีดอมาอาปีว่าตัวปีดอมาต้องสูเยวมาต้องสูบูมาเท่าแข็งวูปีด้วยเนี่ยมาชีเดตุรุยันนักการตัดดีกูเลยโอ้ไอตรงผาหมอกชีเดียเองอะไรกองทุกตรงปีดอเสียนาจันไต่บัววินิตราสุเลยมาเข้าตุรุสักแข็งวูจงลาเดสักแข็งเราเวตุรุวินเตียงปีนี่ได้ยาเดลเล่นไอตุรุอยู่ได้ตุรุสู้ได้แต่เราในทางแบบเพี้ยนเนี่ยเปรียบเช่นนั้นก็ NUG นั่งเงี้ยนะก็ NUG ตายน่ะกองส่องดีกันแต่ยาอยากให้น้องพี่ไม่ยอมดีเด็ดตัวเจ้าน่าจะอยากให้น้องเราหูเว่ยไต่ปุ้ยปุ้ยปีนี่ด่ะเพราะอย่างตัวสักแค่ตัวยังเนมีเดียวจงน่าจะสักแค่เราเว่ยตัวไต่ปีนี่เด็ดถ้าก็ตีจ่าได้ไอ้ตัวอันยูจีนี่เนี่ยบาลูกามเลยพัฒนาดิโมคราซีกูเกิดตัวไม่สวยเนี่ยพัฒนามัวได้เดี๋ยวดีใช่ไหมชาบยาบุเชิงแตงบีตายน่ะนั่งยี่กองส่องดีเนี่ยพัฒนาปีดาวสุกูเกิดตัวไม่สวยเลยสิสันนัชย์พัทรวีปีดาวสู้กูบรรลุทุ่งทองมาเลสูเดอุบเดียดมัวได้เดียดีใจมาทุบยาบัวเชิงตันบีต้องเนื้อสีตัวบีบีอากูเชนี่มายีนายเดียวละน้าส่งมายีนายน้องบีอาตัวมายีแต่ยังมายีนายยังปู่เจ้าอังสันเนี่ยตายน่ากังสังเลยยีบีดาเป็นลงสาเจ้าสีเดท่องกูอยากเลี้ยงคนเนี่ยเช่นกันอุบเดียสีเดอ่ะกูทุบต้องยังน้องยาเดียตัวมายีนายยังเปลี่ยวบาร์เดมายีแต่ยังเปลี่ยวบาร์เดตายน่านั่งยี่กองส่งนี่นะบูเจ้าองค์เสนาตัวบอสดูได้เป็นลงสาเจ้าสิเดไอ้ที่เท่าตายอยู่ตรงนี้เลยยากเลยท่องกูอยากเลี้ยงคนเนี่ยเชื่อกันอุบเดียวเท่าตรงนี้เลยยากเลยถามมาโมยไอ้ตาเดียวเชื่อกันพี่ดอมาพูมูกาวมูเลยพัทรวีปีดองสู้กูบรรลุทุ่งทองเลยสุดเลยมัวดาวตัวทุบยานี่เลยยากเลยกูต้องเนี่ยยาบารีเล่นนี่ได้เลยกูต้องเนี่ยสุดเลยเชิงกาลากะจันโอรุมีมาในงานมันนี่เนี่ยลู่เตียวตัวกับเราที่ขัดเคจันแทนเนี่ยเช่นเลยจันโอรุตัวเย่ดีไอยูจีไอยูซีซีกันเลยพี่ตาเนี่ยนั่นสิลีนายแต่เย่สุดากามีเบียมาสิก
เสตยาเด็กเนี่ยมันในสมุกคันยาเลยปีดูลูดูยันสักเล่นเนี่ยนี่มีอะไร N U G N U C C ยินสังพิจารณาเลยนั่นสักเล่นนั่นยี่ตี้ยี่สุดละก็ยี่มาบีเลยมั้งอาจารย์พัฒน์เสตยาเนี่ยมันในสักเชิงคันยาเลยปีดูลูดูก็นั่นสักเล่นเนี่ยเราจานี่เลยนี่มีอะไรบ้างลูกเลยมูลินบ้านในสายามเลยมูเชื่อง่ายเองว่าเบสิตาการเราเวนวีดอปีมาเลยสุดาวุเจ้าเนี่ยอะไรเบใช้มีลองขยามเลยเบใช้มีโชขยามเลยสุดาอยู่เจ้าเนี่ยอะไรไอ้ที่ตัวเจ้าเมียนเมียนเล่าจ้าบ้าเล่าเสียชีด้าปั๊บรู้เลยตั้งยันแล้วนะกันตั้งยันกองส่งดีตั้งยันนั่งยันยี่กองส่งดีอ่ะอันยูจีก็เตียยาขันโนปีมาโยนดีเด้อตัวเจ้ามูลูนั่งยันนะกันกูตัวกูยิ้มมาตามูตัวมาเท้าขันมูเพียนี่เด้อนั่งยันนะกันก็สวยนุ่ยนี่เด้อนายงานตะกาก็สกาบิโอนี่เด้อสล่ะ NUG ตะพั่วเด้อกูสกาบิโอนี่ล่ะบ่ฮู้ตายินาเล่นน่ะไก่ดิตายินานายงานยิงกองซองนี่เนี่ยแหละตัวสกาบิโอเด้อมินุบลูตบอยะแหละมินุบลูตบอยะแหละมินุยอตะเกปาวนมาล่ะดีสนิทกู NUG อ่ะปะทันนี่เด้อดีสนิทกู NUG อ่ะตั้วนี่แหละแลนจองกูมินุละขันตะล่ะมินุตะเกปูบ้างมะล่ะนายงานตะกาเม้เด้มี้ดอดีสนิทตรุบ่จ่ายกูเลยตรุโลจินน่ะแพทรอลกูโลจินน่ะตะคาแต่แพทรอลกูตั้วดาวโลจินน่ะอะดอโอ้ยเนี่ยท้าวเสียเชิงการอุบัติเหตุแบบเปลี่ยนมีลงช้าไปแล้วมาดีใจเปลี่ยนลายบาดทุ่มมาเลยน่ะท้าวเสียอุบัติเหตุแบบเปลี่ยนต้องไล่ดอกบ่อะกูตัวนี้อุบัติเหตุบาดเลยสุดทุกปีนี้เลยสกังชีบาดเลยอะกูเสตตะกูก็ลงป้อมมีไต่ไหมป้อมมีไต่ไปลูกเสตตะจ้าสงวนเนี่ยยุคก็เว้นลงไหมยุคก็เว้นไหนเนี่ยปาดีสุยาลงปีบีบ่อสุดอ่ะแต่นายกันลงไต่ตานุยุคก็เว้นไหนเนี่ยปาดีมีมานายกันมาเป็นนักผู้ชี้เลยต้องคู่ไปชี้อันนี้ต้องคู่เทมามาจะเนี่ยนักคู่อ่ะเสตแต่ก็ชงตัวเองตัวรู้คุยพี่บีไอ้ดอกยี่มานายแกมาตั้งนายแกลงใต้ดันเนี่ยสู้ยากเพื่อนายเราเด็ดที่ยุคเก่าเบอร์วินายนะอันเดียดีคู่เบอร์เจียงแกไหมไอ้ดอกอันเดียดีตาปาดีเด็กก็อานายันเนี่ยอันเดียดีตาปาดีเด็กก็สู้ยากพี่เนี่ยบริโลกวิดีโมกุลิสีพี่มาเลยบริโลกวิดีโอพัทรัวพี่มาเลยเนาะถ้าเดียดีโมกุลิสีแล้วมาพัทรัวแล้วมาหูไอ้ดอกถ้าอยู่ลงช้าเนี่ยดีกว่าบาลีสุดนู้นนายแกน่าจะเอาชิ้นสีมาพัทรเรอุบลีกูบลูทูทองมาเลยพัทรเรปีดองซึกูบลูทูทองมาเลยสุดเลยอติใจดีมาชิวมาชิดเดียวตัวเจ้าตัวนรกว่าแอนยูจีกูต้องสู้เต้นในอายาดิวตัวนรกมาต้องสู้เนาะแอนยูจีกูเวบันเต้นในอายาดิวตัวนรกปีดูดูดูกามาเวบันบูแอนยูจีกูพี่อาปีเต้นในอายาดิวปีดูดูดูกาพี่อามาเปย์บูสอดีจะเพื่อเดออาณาญาณีมางาดูเดมกุลินซียามเอลูเทนอาบีน้าสงจโนกงกงบิวจโนมีมาในงานมาจโนยูนามีดองนั้นสุจิตยาวเวชิดถ้าจะน้องอเมริกันพูดอะมีมาไหนกันมาจะน้องยูน่าอเมริกันนั้นสุจิตยาวเวชีเดอคู่เบออเมริกันนั้นสุจิอัตตะกาคนนั้นใส่ในชิ้นให้สีตัวบีตูทองเนี่ยทั่วไหลน้องตูน้าวเธอไหนกันยูอู้สาวไหนล้วนเนี่ยเลี้ยงอันเนี่ยแทบมาปูไอ้ดอกอเมริกันยูน้าวมาถ้าแต่ละเมลูกาดีลูมิวอาณาสัตย์เองจะน้องบลูเล่าจำเลยอเมริกันยูน้าวมาถ้าแต่ละเมลูกาอาณาสัตย์เองจะน้องบลูสั่งเล่าจำเลยบ้านดูเลยไหนกันตะคู่ล้วนยาอาณากาดีอัตยังพูดตะคู่มาปาร์ตี้ตะคู่เดียวโหไปท้ายเองอเชมิวอานาถะเต็งลูยาได้ตูเลุ่ช่างตูเลุ่ลูยาได้อุปมาเราတို့ปี่ดูลูดูดิญญญลงเนี่ยมายูยูเลเว่เมียนไล่แฟ่แฟ่ปี่ดองซุพั่วปี่ဆိုရင်กะเชียนปี่เนี่ยกะยินปี่เนี่ยชิ้นปี่เนี่ยมွန်ปี่เนี่ยชิ้นปี่เนี่ยกะยาปี่เนี่ยเนาะบะมาปี่เนี่ยสรุปปี่เนี่ยดิอกลงสุบองปี่တော့มาปี่ดองซุถูถองไล่တယ်အဲ့ဒါဆိုရင်ဒီปี่เนี่ยတစ်ခုချင်းစီမှာကာကွယ်ရေးဦးစီးချုပ်တယောက်ချင်းစီရှိတယ်ဒီမွန်ပြည်နယ်အသွင်းမှာရှိတဲ့စစ်တပ်ကိုမွန်ကာကွယ်ရေးဦးစီးချုပ်ကပဲအမိတ်ပေးလို့ရမယ်။ကရင်ပြည်နယ်ထဲမှာရှိတဲ့စစ်တပ်တွေကိုကရင်ကာကွယ်ရေးဦးစီးချုပ်ကပဲအမိတ်ပေးနိုင်မယ်။ချင်းပြည်နယ်မှာရှိတဲ့စစ်တပ်ကိုချင်းကာကွယ်ရေးဦးစီးချုပ်ကပဲအမိတ်ပေးနိုင်မယ်။နော်။ကယားပြည်နယ်မှာရှိတဲ့စစ်တပ်တွေကိုကယားကာကွယ်ရေးဦးစီးချုပ်ကပဲအမိတ်ပေးနိုင်မယ်။ဗမာပြည်နယ်မှာရှိတဲ့စစ်တပ်ကိုဗမာကာကွယ်ရေးဦးစီးချုပ်ကပဲအမိတ်ပေးနိုင်မယ်။အဲ့တော့ဆိုတော့ဘ ਹੁ ကာကွယ်ရေးဦးစီးချုပ်ကမလုပ်မလဲဆိုဘ ਹੁ ကာကွယ်ရေးဦးစီးချုပ်ကဘ ਹੁ အစိုးရရဲ့မူဝါဒတွေကိုသူတို့ကလိုက်လံပြီးတော့ထိန်းចောင်းပေးရမှာတလောက်ပဲအဲ့တော့လူတယောက်တည်းမှာအာဏာမရှိတဲ့အတွက်ကြောင့်ကဲအခုမင်းအောင်လိုက်နေရကိုရယူထားတဲ့ကာကွယ်ရေးဦးစီးချုပ်ပေါ့နောက်မှတက်လာမဲ့ကာကွယ်ရေးဦးစီးချုပ်ကအာဏာသိမ်းခြင်းတဲ့ဟေ့ဆိုရင် तू အဲ့ဒီကာကွယ်ရေးဦးစီးချုပ်တယောက်ချင်းစီ तू လိုက်ပြီးတော့မှနှိမ့်နိုင်ရမယ်ဆိုတော့ तू ကဒီပြည်နယ်စစ်တပ်ကို तू အမိတ်ပေးခွင့်မရှိတဲ့အတွက်ဒီနယ်စစ်တပ်ကို तू အမိတ်ပေးခွင့်မရှိတဲ့ तू က तू ကဒီလွတ်တော်အမတ်တွေတမရတွေကိုထိဖမ်းချုပ်လိုက်ပြီးတော့မှဒီပြည်နယ်ကာကွယ်ရေးစစ်ဦးစီးချုပ် तू ကအမိတ်ပေးရမှာပေါ့အခုမင်းအောင်နိုင်အာဏာသိမ်းခဲ့တဲ့ဒီအတိုင်းပဲသိမ်းခဲ့တာလေနော်တမရနဲ့လွတ်တော်ကို
พันชอบีดอมาอันนั้นได้ไงเนี่ยบางทีเราตั้งนานแค่ไหนเสร็จแต่กูตู้ตะยาวเทอะไม่เปียกคุยยานี่เลยตัวเจ้าตู้อันรวยดีกูอันนั้นได้หนูยานี่แต่แกรู้จังหวะพัฒน์เรือบีดอมสุดาพี่เขยเสียอุ้ยเจ้ากะบ่โหเสียอุ้ยเจ้ากะอันนั้นได้เช่นไรส่วนเนี่ยเปียเนี่ยเสียอุ้ยเจ้าดีกูไล่บีดอมมาดูนี่นายามะเปียเนี่ยเสียอุ้ยเจ้าดูไล่บีดอมมาပြောရမယ်အဲ့တော့ပြည်နယ်စစ်ဦးစီးချုပ်9ယောက်6ယောက်လုံးကတော့ဒီပြည်တော်စုစစ်ဦးစီးချုပ်နဲ့တော့သဘောထားတူမှာမဟုတ်ဘူးပြည်နယ်စစ်ဦးစီးချုပ်လက်မခံရင်သူအာဏာသိမ်းလို့မရဘူးအဲ့ဒါအတွက်ကြောင့်ပြည်တော်စုမြန်မာနိုင်ငံတော်ဖြစ်ခဲ့ရင်ကျွန်တော်တို့မြန်မာနိုင်ငံမှာနောက်မှဘယ်တော့မှစစ်တပ်အာဏာသိမ်းတဲ့နိုင်ငံဆိုတာဖြစ်လာမှာမဟုတ်တော့ဘူးအဲ့ဒါကြောင့်ကျွန်တော်တို့ပြည်တော်စုဖက်ဒရယ်ပြည်တော်စုနိုင်ငံကိုထူထောင်ဖို့လိုတယ်အဲ့ဒါလို့လိုတယ်ဆိုရင်ဗဇက်ကပဲအော်နေလို့မရဘူးအာမခံချက်ပေးနိုင်တဲ့ဂတိကဝတ်ပေးနိုင်တဲ့ညညာစာတန်းတွေနိုင်ငံတကာကအတိမတ်ပြုထားတဲ့နိုင်ငံတကာကအာမခံထားတဲ့နိုင်ငံတကာရှေ့မှာလက်မှတ်ထိုးတဲ့စာချုပ်တွေလိုတယ်အယူကြီးအဲ့ဒါတွေကိုမချပေးဘဲနဲ့တော့ဘယ်သူမှမယုံဘူးကရင်လည်းမယုံဘူးချင်းလည်းမယုံဘူးကချင်လည်းမယုံဘူးအခုအန်ယူဂျီကိုတရားရာခိုင်နှုန်းအပြည့်မယုံတဲ့အတွက်ကြောင့်မို့လို့သူတို့50ရာခိုင်နှုန်းပဲပါပေးနေတယ်နော်အဲ KN ဒီ PDF တွေသူတို့နယ်မြေတွေကိုဝင်လာတယ်စစ်ပညာလက်တင်တွေ okay တင်ပေးလိုက်တယ်လက်နက်ခဲရန်လို့တယ်သူတို့နည်းနည်းပါးပါးပေးလိုက်တယ်ဒါတော့ပဲသူနယ်မြေတွေကိုအကြမ်းဖက်စစ်တပ်တွေကကျွန်လာတယ်မောင်းထုတ်လိုက်တယ်ဒါတော့ပဲပြီးရင်သူတို့စခန်းမှာသူတို့ပြန်နေနေတယ်တိုင်းရင်တော့လက်နက်ကင်ကောင်းဆောင်တွေကဘာလို့လဲသူတို့မှာရှိတဲ့လက်နက်အင်အားလူအင်အားစစ်သည့်အင်အားတွေအကုန်အရင်မြစ်ကိုအကုန်ထုတ်သုံးပြီးတော့တိုက်ပွဲဝင်လိုက်ပါပြီတဲ့စစ်တပ်ကကြဆုံးသွားပါပြီတဲ့နောက်ထပ်တက်လာမဲ့တပါတီတွေကပဲအာဏာကိုစုပ်ကိုင်သွားရင်သူတို့ဂွမ်းပြီလေသွားပြီသူတို့သွားပြီပထမတစ်ချိန်မှာလည်းသူတို့အလိန်ခံရပြီးသွားပြီဆိုတော့နောက်တစ်ချိန်သူတို့ထပ်ပြီးအလိန်မခံနိုင်ဘူးအဲ့ဒါကြောင့်မို့လို့ဒီကနေ့တိုင်းရင်းသားလက်နက်ကင်တွေရဲ့တက်တက်ကြွကြွနဲ့ရှိတဲ့မြတ်အင်အားအကုန်သုံးပြီးတော့ဘာကြောင့်တိုက်ပွဲမဝင်သေးလဲဆိုရင်မေကုန်းမေးလိုက်ရင်တခုပဲဖြေလိုက်အန်ယူဂျီကိုမယုံလေလို့နိုင်ငံတကာရဲ့စစ်ရေးအကူအညီကိုဘာလို့မရလဲလို့မေကုန်းမေးလိုက်ရင်တိုင်းရင်းသားနိုင်ငံရဲ့ခေါင်းဆောင်တွေရဲ့သဘောတူညီမှုမရသေးတဲ့အတွက်ကြောင့်မို့လို့နိုင်ငံတကာကမြန်မာနိုင်ငံကိုစစ်လက်နက်အကူအညီမပေးဘူးဘာလို့လဲဆိုတော့သူတို့စီမာကအတွေ့အကြုံရှိပြီးသားသူတို့ထောက်ပံ့လိုက်လို့အကြဖက်စစ်တပ်ကတော့ပြေးသွားပါပြီတဲ့ပြည်တော်စုကြီးပြိုကွဲသွားတယ်သူတလူငါသမင်းဖြစ်သွားရင်သူတို့မှာအမဲဆက်ကြီးကြံခဲ့မှာအဲ့ဒါသူတို့တာဝန်ဖြစ်မှာသူတို့ကြောက်တယ်ဒါကြောင့်မို့လို့သူတို့လက်နက်ခဲရန်အကူအညီမပေးဘူးနိုင်ငံတကာကနောက်ဆုံးကုန်ကုန်ပြောရင်သူတို့မှာပြီးဒီမကြသေးခင်တစ်နှစ်နှစ်နှစ်ကပဲသူတို့စီမှာအတွေ့အကြုံရှိခဲ့တယ်ဘာလဲဆိုတော့အာဖဂန်နစ္စတန်တို့ယီမန်တို့မှာသူတို့နော်သူတို့မှာအတွေ့အကြုံရှိခဲ့တယ်အာဖဂန်နစ္စတန်ကိုဆိုရင်အမေရိကန်အစိုးရက15နှစ်ကျော်ထောက်ပံ့ပေးခဲ့တယ်ကျောတော့နောက်ခံပေးထားတယ်เนาะအာဖဂန်နစ္စတန်ကိုအမေရိကန်အစိုးရက15နှစ်ကျော်ဒေါ်လာဘီလီယံပေါင်းများစွာအကုန်ကျခံပြီးတော့မှကျောတော့နောက်ခံပေးထားတယ်ဒါပေမဲ့အဲ့ဒီအမေရိကန်ကျောတော့နောက်ခံပေးထားတဲ့အာဖဂန်နစ္စတန်အစိုးရကအဲ့ဒီအာဖဂန်နစ္စတန်ပြည်သူအားလုံးကိုမစည်းရုံးနိုင်ဘူးမစွဲဆောင်နိုင်ဘူးဒီမိုကရေစီဆိုတာကြီးကိုဘာလဲဆိုတာကိုမတင်ပေးဘူးမချပြဘူးမချပြတော့အဲ့ဒီအာဖဂန်နစ္စတန်ပြည်သူတွေကဘာကိုပဲမတ်မောနေလဲဆိုတော့သူတို့ရဲ့အစ္စလာမ်မူဝါဒကိုပဲသူတို့မတ်မောနေတယ်ပြည်သူလူထုကပူပေါင်းပါဝင်မှုမရှိဘူးမရှိတဲ့အတွက်ကြောင့်ပြည်သူလူထုရဲ့ပူပေါင်းပါဝင်မှုမရှိတဲ့အတွက်ကြောင့်အာဖဂန်နစ္စတန်မှာအမေရိကန်ကြောတောင်နောက်ခံပေးထားတဲ့အစိုးရကမအောင်မြင်ဘူးမအောင်မြင်တဲ့အတွက်ကြောင့်တာလီဘန်တွေကအမြဲဆိုသလိုဗဟိုအစိုးရကိုအမြဲတမ်းဝင်ပစ်နေတယ်အမြဲတမ်းစစ်ဝင်တိုက်နေတယ်အမေရိကန်တွေစစ်သားတွေကအသေးခံပြီးတော့ကာကွယ်ပေးနေရတယ်တာလီဘန်တွေကဒီအာဖဂန်နစ္စတန်ရဲ့အစိုးရတွေဗဟိုအစိုးရအဖွဲ့ဝင်တွေအများတန်းဆိုသလိုစစ်ဝင်တိုက်တယ်စစ်ဝင်တိုက်တိုင်းလဲအမေရိကန်စစ်သားတွေကအများတန်းအကာအကွယ်ပေးရတယ်15နှစ်ကျော်ကြာတယ်ဒါပေမဲ့ဘာဖြစ်လဲအာဖဂန်နစ္စတန်အစိုးရကသူ့ပြည်သူတွေကိုဖက်ဒရယ်ဆိုတာဘာလဲဒီမိုကရေစီနဲ့လူ့ခွင့်ရဆိုတာဘာလဲဆိုတာကိုကောင်းမွန်စွာမတင်မစည်းရုံးနိုင်ဘူးမတင်ပေးနိုင်ဘူးအဲ့ဒီအတွက်ကြောင့်အမေရိကန်အစိုးရက15နှစ်ကျော်ကြာပြီးတဲ့နောက်မှာအမေရိကန်စစ်တပ်တွေပြန်ဆုတ်သွားတယ်အမေရိကန်စစ်တပ်တွေပြန်ဆုတ်သွားပြီးတဲ့ရပ်ပိုင်းသွင်းမှာပဲတာလီဘန်တွေဝင်ခဲ့တယ်တာလီဂန်တွေဗဟိုအစိုးရကိုတိမ့်လိုက်တယ်တိမ့်လိုက်တော့တာလီဘန်တွေအစိုးရဖြစ်သွားတယ်ဘာလို့လဲဆိုတော့မင်းတို့အာဖဂန်နစ္စတန်ပြည်သူလူထုတွေကိုယ်တိုင်ကိုကဒီမိုကရေစီနဲ့မထိုက်တန်တဲ့ကောင်တွေဒီမိုကရေစီကိုနားမလည်တဲ့ကောင်တွေ
เอ้างาโรสับยี่กาวบินเลยเลี้ยงไปสู่พี่ดอมอเมริกันอ่ะทั่วตัวอะไรอเมริกันทั่วตัวอะไรเนี่ยกูตาลีบันเลยสู้ยากที่ตัวเลยป้าพี่เลยสุดว่ากูอัพกันนั่นแต่กูมองโลกอะไรเปลี่ยนจังเลยเอ้กูยามานั่งเล่นเอ็ดลูเบ้ไม่รู้ยามาปีดูลูดูด้วยกันดีอาจารย์ภาษาอังกฤษเองกูมาลูเชนเอาวุ้ยสุดเลยลูยี่อ่ะบลาวยามยามสิ่งเดียวสุดเอาตัวสาวจีนี่เลยกูไปเจอเลยจันโอรุปีป้ากูยังนี่เลยลูดีดาวมาฮะโคเอมาโรตัวบีอันบีสิตาการ์ลูนี่ยังกูเห็นตาตัวบีฮะโฮมาปีเดียเลี้ยวจ้าตัวบีฮะโฮบ้ามาอยู่ฮาริกูมีหลังตัวบีอันบีโซจันโอรุมาวันเอลายาระจันโอรุมาจีกูเอลายาระจันโอรุมามาสานะมาเอไนเนี่ยพี่นี่ไล่เด็กเชียงมายามาปีดูนี่มันนี่เดลูดีดูข้ายังนี่บาร์เดสโซเดลูดีติดต่อเรามาเพียงเล่าจริงเล่านี่แหละฮะนักอาบูรากูลีดฮานี่แหละเอาเสื้อจอลามีจีจีมาลีท่านี่เลยไอ้รู้ท่าเรือตัวจีไลน์ไม่รู้ยังมาไหนยังมากว่าเสด็จก็ไหนจีนี่รับอยู่เลยกีดีบีมาเลยดูดีนี่เลยบาลันเทมาเลยดูดีนี่เลยป่วยดอกดีเลยมีเรื่องสินี่เลยดูดีก็ติดต่อรถไฟบูมามีเรื่องโซนี่การี่การี่เข้านี่เลยไม่รู้เสียหน้าจีนจะเกิดจะเกิดตายมาสุดละหูยหูยละดูดีสุดยังสิดูดีสุดยังเส้นหน้าล่ะปีดูลูดูเยสเส้นหน้าล่ะสุดาวนั่งเงินก็สาวจีนี่ล่ะอะคุเบจีลีไอ้ดอกนี่มานั่งเงินอะไรกันเสียหน้าเชียวแต่แกมันลูเชนดอกบูสูเรลูยี่บ่เล่ามีมีอาชีเลยสุดาวนั่งเงินก็สาวจีนี่เลยไอ้ดอกนี่มาปีดูลูดูเนี่ยเนี่ยอะคุเชยมาปูวังป่าวเงยบ่าอาไซเบ่าจันโอรุมีบีมาไตกุ้ยดีแต่ตรงเมียจันโอรุนายยานี่บ่าเลยไอ้ดอกนักเชนเน้นเน่เวจันโอรุเลยจันโอรุเย่ปีโอเชนป้าเชนเนี่ยสิ่งเด็ดดีกว่าขนาดลีดอกชูหนึ่งท้าบีบ่าเนาะไอ้ดอกติดต่อดิ Facebook ดิโซเชียลมีเดียด้วยมาเปียวป้านี่ได้ดิก้าคนนี่ได้ดิกูชอบจ้าบ้าเย็บบีจ้าบ้าไอ้ดอกมาชอบบูมาเย็บบูงาตายังเปียวงาเปียวยังเปียวงาภาษาอย่างยังเปียวสุดเลยลู่ดิชินี่เลยไอ้ดิลู่ดิเสร็จแล้วอามาเปียบ้านเนี่ยอะทุกเปียว Facebook เซลี่ยูดิติดต่อเซลี่ยูดิเนาะแล้วส่วนจันทร์รุ่งยามานายเนี่ยลีกูเนี่ยทายแต่งตลอดเวียร์เลยตีเดี๋ยวมาละพาอนุปิญญามาเลยมาเมียวูบีอังเจอร์ล่ามินจีโซนี่เนี่ยอัตแตงอัตชากีกัตชาไอ้ท่ากูอาปีนี่จ้าโรแต่แกอนุปัญญาสิสิกูเขมยารุมาย่านายกูติดตีจ้าเลยพันรู้เลยรู้สระกูเนี่ยแตงเราเบียร์เลยไอ้ท่าเจ้าจันโรปีดูอันนี้เนี่ยตีจ้าลิ้นเนี่ยท่าบีเส้นท่าบ้าจันโรยามาปีดูลูดูกะบ้านเนี่ยไทแตงอะไรพัทรเรปีรองสุเนี่ยไทแตงเนี่ยปีดูลูดูดิเนี่ยแต่แกกูกงติขันเนี่ยกงติขันปีเนี่ยนี่นายเนี่ยปีดูลูดูดิว่าลูกกูยงจีเนี่ยจันโรดีใจมาจันโอรุเย่ลูเชนเนสันนารีขนาดเราดอกอินทายามะกูกูได้เลยติดต่อดีเฟซบุ๊กดีมาพิจารณาเนี่ยเย่ยังลงว่ามาพิจารณาเอลูพิจารณาเนี่ยลงเนี่ยดูเดียวเลยอามาพิจารณาคุณสุจิจันโอรุเลสมีดียังน้องอ่ะปูแม่ย่านี่เดี๋ยวบ้าบัตรีมาเลยมันรู้บ้ามีซ่ามาเลยมันรู้บ้าเอ็มบาร์ดามาเลยมันรู้ปูแม่ย่านี่เดี๋ยวเลสมีกูอาจารย์เฟซติดต่อกับพี่ต่อไล่เดี๋ยวไม่เอาไล่กับเลสกูพี่ต่อไล่เดี๋ยวไม่เอาไล่ตากับแต่ยุคก็เต็มด้วยอะไรมีเสรีโอเต็มไปด้วยยาวเลยไอ้ดาวกูเฟซบุ๊กเซลีดีติดต่อเซลีดีก็กูจดคู่ได้จีบีดอมาไม่เอาไหนตาเต็มด้วยอะไรเอ็มมาตาดีแบตฟิโอดีกูจอญาบีนี่เลยจอญาบีนี่เราไปดูดีเวเลสุดอ่ะดีมีพี่ต้าแข่งอะไรอย่างเดียวดูดีอ่ะเวตองเลยไอ้ที่จอญาดีกูก็ไม่ได้ไล่ดีกูดูว่าอาบีนี่เลยมีพี่ต้าแข่งอะไรอย่างเดียวอ่ะมองเนี่ยว่านี่เนี่ยเดียวดูดีก็อาบีนี่เลยไอ้ถ้าจะบาปเลยสุดที่กูจูดีกูกูจะพูดได้ตีเดี๋ยวลุงเงินน้อยดีกันเลยดีที่เนี่ยเวลามาเมื่องานรุ่นเอามาอาปีได้ดูดีชินีได้ไปอีสิเวงานรุ่นเราสั่นลงมาไปดูไปเพื่อสาวิมันใช้บุษราปงจำยูนัดเล่าได้อันนี้มาจะนอนบ้านกว่าเลยสุดเลยจะนอนเนี่ยต้นเนี่ยเราตุ่ดูเล่าเล่าเขยเด็ดดียูเครนไหนเงินนะจะนอนต้นเนี่ยเราตุ่ดูเล่าเล่าพูดเลยยูเครนไหนเงินนะนายเอาชีตุ่ดูไหนเงินกูรัสเซียก็เวียนไปเราเสตไตเดเฮสูเรนนี่กันเลยกันตุ่ดูยังกูอพยพใจเดียวยูเครนไหนเงินนะดินั่นก็เลยมาตัวอารมณ์บ้ามาตัวอารมณ์ตัวนี้อัลลูโก้เล่าเลยตัวนี้ภาษาพูดสูงเลยตัวนี้สูงที่มีภาษาเนี่ยตัวนั่งเงี้ยเดี๋ยวตัวตัวอะไรตัวไต้หวันเนี่ยจะช่วยยกจากลิ้นสูบเปลี่ยนตัวอะไรเปลี่ยนพี่เรามาแล้วนั่นจะเปลี่ยนใครเนี่ยไต้หวันเนี่ยยูเครนนั่งเงี้ยนาฬิอะคู่ไทยนั่งเงี้ยแบงก์เอาอยู่มาไล่ชาจีไล่จะน้องไทยนั่งเงี้ยมาลียูเครนนี่มีอาชีพสิเลยยังน้องตัวจะน้องมีอาชีพตัวเดียวจะน้องมีอาชีพยืนนี่เลยสักอันเลยเปลี่ยวพูดเลยมีอาชีพอะคู่ไอ้ดีนั่งก็เลยบ้าดีมายูเครนนั่งเงี้ยนาแต่ยาวมาไม่ชีโดตัวเราภาษาไม่ชัดตัวเราเล่าไม่เล่าได้เพียงตัวเราต้องนี่เดอโซเชียลมีเดียดีตัวเราต้องนี่เด
Instagram ni website ni akong long terus nanya masuk pin ni barat terus biru ni berlau doha yang ni barat saudari barat terus tiapian ni nanya nak ayam salam terus long ni le cenderung ni mana nanya nari aku bangau bahalai mata cila ni mana tu ejibe ni mana nanya bahalai mata cila lulu biru ni le thay nanya bahalai ni mana tu ejibe aduh bahpi le terus cenderung ni mana nanya nari ya nalo nama si jadi ya lah kujie mas sate jadi ya lah aku anjari dah masuk ni Jawa lomjo misio kaya ada. Apa dia Amerika, Taiwan dia, Taiwan dia lagi dua ya ada. Aku tu, nak bayar bapa lezat. Sita kah, jauh tu jauh aku misio lagi lele. Sita aku saya nak video mac, Taiwan ini lalu dia duit yang agak pumian lah lele. Pih dek, aku jauh tu jauh aku misio dua ada. Apa dia Amerika le dia ya, Taiwan dia dia le PDL lalu. Apa dia Amerika ada mac ayat mencer dek, no? Aku anjir dia mana? Apa dia Amerika? Pilihan di sabu tu, thamai hancur deh, aduri kan biar deh, wine lo biar deh, tari gas setai deh. Adi, lana ini am biasa uno, lana ini am mnyar do, tari tu milih a, apa ini Amerika mah beti wayar deh, cebian lebian nanti yar deh, kuzia sim sih. Apa ini Amerika sih mana, apa ini Amerika, pilihan sekarang mah thamai hancur yar deh, balu lezat, yuan le milang mana, terus le nizam sih, nizam sih terus le di pilihan sekarang di mah beti tori tahun ni mah beti lawin ni deh. Apa ini Amerika PDS sekarang mah thamai hancur deh, tadi ya setai deh, dia yang yalah deh, kuzia sim sih bu, apa ini Amerika sih mah beri tadi tiwah ya deh, pelau sih nazar kau le, jenuh rumah, kujin sana ni, nalo nari masih jadu la, jenuh ni mana ni mah, jenuh tu, jukurai gua beri lai, jukurai ada ke apa yang cai dia kau ni no, teruga. Asia sulleh hau deh, Euro sulleh hau deh. Teruga Asia na Euro bu, na pek kuat ha deh. Nainggal mau biar biar teruga di Asia ya acing ulah teruga ya deh. Di Nautai nainggal nari acing ulah teruga ya deh. Teruga tu apio cai deh. Terlalu apio cai deh. Ukraine nainggal nari. Teruga nainggal gu Rusia ka cuci obi sulleh negri asal bu. Teruga apio pari agolom jatuh nai deh. Teruga ya sistem ya Instagram account deh. Twitter account ni, social media account ni, account lomu, terus naya ngu, rasanya belu cuci ni barai, terus biar lu ludu ni belau doha yang ni barai, terus gua kaitin jawab, terus gua aku ni baca jawab sura stedari, bodi ni rancin eh, terus naya naga terus ayam side, aku jono memang naya ya Facebook gua cilai, penlu yang lodi, memang naya TikTok gua cilai, penlu yang lodi, memang naya Instagram ni, Twitter ni gua cilai, adi penlu yang lodi. Sudah, menu nanya, dekat sesiapa ni dah nanya, how mah how ya lagu, ngaruh mien ni dah ngaruh menu nanya ya luri, amira biar barah ber mien ni dah sudah atuhi kan, nanya nak aku main dua deh, ajaran jono biru, alam bubang bawa main bija ba, kuga, bama mah how bu, adibu lu tena deh ayariya, nanya dek ayah amira mah cici pin ni barah, ada aku, shangjin jawa lu, biar ini dini aku dah lawa berbia, no, ada jono lu, ye suya pin deh, jono lu ye tak ule pin deh. Anjuri asalnya boleh ber, cenderu biru lulu ini ne, tiada tiada aku tiada apa, wibang tiada aku wibang mah tangsu tiada aku tangsu ba, pasal balu le sura di kawasan dia, muara cukup piang le dekca, cenderu biru lulu amnyaji, piang le pinai ne, biru lulu amnyaji kuni sahaja pinai ne, aja di kawasan dia, tebora di muara di kawasan dia lansing di, mana kau lulu ada. Alu kawasan dia lansir mangan buka berdua dia pia pia malay berdua dia tangsu ya malay sebenarnya cina dia dulu juga tangsu ya malay dia dulu juga mangan ni lansir buat tempe ya macam apa ada. Ado ini ada terlalu banyak. Alu macam itu dia malay.